हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्ण हरे कृष्ण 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 हरे हरे राम ఓకే హరే కృష్ణ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున భగవద్గీత క్లాసులకి లెవెల్ 2 క్లాసులకి అటెండ్ అయిన భక్తులందరికీ ధన్యవాదాలు. అందరికీ స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ అందరికీ స్వాగతం. నిన్న మనం 11వ శ్లోకం వరకు చూసాము. మనం 15వ అధ్యాయం పురుషోత్తమ యోగం గురించి చూస్తున్నాము. అలాగే పురుషోత్తమ మాసంలో మనం నిన్న చూసాము. ఇటువంటి చెట్టు అనేది ఒకటి ఉంటుంది. వేళ్ళేమో పైముఖంగా ఉంటుంది, అలాగే కొమ్మలు రెమ్మలు ఆకులు ఇవన్నీనేమో కిందికి అంటే ఇట్లా రివర్స్ అయినట్లుగా ఉంటుంది అని. ఎందుకు అంటే ఆ వేర్ల భాగం ఏదైతే ఉందో అక్కడ బ్రహ్మ పైన భగవానుడు, అలాగే కింద ఏంటంటే ఈ యొక్క భౌతిక జగత్తు, అలాగే స్వర్గలోకాలు అన్ని అధమలోకాలు అన్నీ కూడా ఉంటాయి అన్నమాట. కాబట్టి ఈ యొక్క ఆకులు ఏంటి అంటే వేదాలు. ఆ వేదాలను తెలిసిన వాడు భగవంతుణ్ణి తెలుసుకుంటాడు అని చెప్తున్నారు. అలాగే ఇంకొకటి చూసాము, ఆ వృక్ష కొమ్మలు ఈ ప్రకృతి 3 గుణాలు అంటే సత్వ రజస్తమో గుణాల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరిస్తూ ఉంటుంది, పక్కకి ఇట్లా వెళ్తూ ఉంటుంది అనమాట. ఎందుకు అంటే మనం ఎప్పుడైతే కామ్యకర్మలు చేస్తూ ఉంటామో అవి వాటికి పోషించబడుతూ ఉంటుంది ఆ చెట్టు అనేది. తద్వారా ఏంటంటే ఆ యొక్క కొమ్మలు అనేవి పెరిగిపోతూ ఉంటాయి. అలాగే మనం కూడా ఒక మంకీ కనుక చెట్టు మీద ఒక కొమ్మ మీద నుంచి ఇంకొక కొమ్మ మీదకి, ఇంకొక కొమ్మ మీద నుంచి ఇంకొక కొమ్మ మీదకి జంపింగ్ చేస్తున్నట్లుగా మనం కూడా ఒక లోకం నుంచి ఇంకో లోకానికి, లేకపోతే ఒక జీవి నుంచి ఇంకో జీవిలోకి ఇట్లా ఆ దేహాలని మారుస్తూ వెళ్తూ ఉంటాము అని చూసాము. కానీ నిజమైన ఆధ్యాత్మిక లోకం అనేది ఉంది. భగవంతుని యొక్క లోకాలు, ఆధ్యాత్మిక లోకాలు, వాటికి ఇదేంటి అంటే ప్రతిబింబం అన్నమాట. అందుకే మనం చెప్పుకున్నాం కదా, మనం ఏంటంటే ఇంటి నుంచి వచ్చి హోటల్లో లేకపోతే మన ప్లేస్ కాని ప్లేస్లో ఉంటూ ఉన్నాము. అదే మన నిజమైన ప్లేస్ అని అనుకుంటూ ఉన్నాము. కానీ మనం ఏంటంటే మన యొక్క లోకానికి అంటే భగవంతుని యొక్క లోకానికి రమ్మని భగవంతుని మనకి చెప్తున్నారు. అలాగే 3వ శ్లోకాల్లో కూడా చూసాము. అంటే దాన్ని అసంగత్వం అనే ఖడ్గంతో అంటే వైరాగ్యం అనే ఖడ్గంతో దాన్ని ఖండించి వేయాలి. అప్పుడేంటంటే మనం ఈ యొక్క ఆ చెట్టు బంధనంలో నుంచి మనము బయటపడి భగవంతుని యొక్క లోకానికి వెళ్తామన్నమాట. అంటే నిజమైన చెట్టు ఏదైతే ఉందో అందులోకి మనం వెళ్తామన్నమాట. కానీ ఇక్కడ ఉన్నంతకాలం ఏంటంటే ఈ పండు బాగుంటుంది, ఆ పండు బాగుంటుంది అని ఒక కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి మారుతూ తింటూ ఇక్కడిక్కడే
ఏదో సుఖాన్ని అనుభవించాలని ప్రయత్నం చేస్తూ ఉంటాము. ఎప్పుడైతే మనకి భగవంతు మీద ఆసక్తి వస్తుందో అప్పుడు ఈ భౌతిక ప్రకృతి మీద అనాసక్తి అనేది వస్తుంది. అప్పుడు మనకు అర్థమవుతుంది ఇక్కడ ఉండకూడదు, మనం ఎక్కడికి వెళ్ళాలి అనేది తెలుసుకోవడానికి ప్రయత్నం చేస్తాము. అందుకే అది మనకి ఎగ్జాంపుల్ కూడా చూసాము, జన్మకర్మచమే దివ్యం ఏవం యోవేతి తత్వతః త్యక్వా దేహం పునర్జన్మ నైత్వామేతి సోర్జున. భగవంతుని యొక్క జన్మకర్మ గురించి తెలిసిన వాళ్ళు అటువంటి నీళ్ళని అంతా కూడా అర్థం చేసుకుని భగవంతుడికి శరణాగతి అవ్వడానికి ప్రయత్నం చేస్తారు అని తెలుసుకుంది. తర్వాత నిర్మాణ మోహ అంటే ఆ దురభిమానము, భ్రాంతి, మిథ్యా, గొప్పతనము వీటిని దాటాలి, దుస్సాంగత్యాల నుంచి విడిపడాలి. అంటే నేను ఈ కులం వాడిని, ఈ వర్గం వాడిని, ఇటువంటి వాటిలో మనం ఎక్కువగా బందీ అయిపోయి ఉంటాం అనమాట. దాన్ని దాటితేనే ఆ నిజమైన బ్రహ్మపదాన్ని పొందగలుగుతాము. అంటే అదేంటి, శాశ్వతమైన దాన్ని అవగతం చేసుకోగలుగుతాం అనమాట. అసత్ అంటే అశాశ్వతం, సత్ అంటే శాశ్వతమైనది. కాబట్టి శాశ్వతమైనది ఇక్కడ అందుకే చెప్తున్నా చూడండి, నిత్యమైనది ఏదైతే ఉందో దాన్ని అర్థం చేసుకున్న వాళ్ళు ఇక్కడ భౌతికమైన కోరికలన్నింటినీ కూడా విడిచిపెట్టేసి ఈ సుఖ దుఃఖాలనే ద్వంద్వాలకు కూడా అతీతులయ్యి అప్పుడు భగవంతునికి శరణు చొచ్చుతారు. అంటే కామం తొలగిపోతుంది, భగవంతుని యొక్క ఆశ్రమం అదే శరణాగతి పొంది మనం భగవంతుని యొక్క శాశ్వతమైన బ్రహ్మపదాన్ని చేరుకుంటామని కూడా చెప్తున్నారు. ఇంకా భగవంతుని యొక్క లోకం ఎలా ఉంటుంది అని కూడా చూసాం. అంటే అక్కడ సూర్యచంద్రుల అవసరం అనేది ఉండదు, అగ్ని కానీ విద్యుత్ కానీ అక్కడ అవసరం లేదు. అలాగే అక్కడ చేరుకున్న వాళ్ళు ఈ భౌతికమైన ప్రపంచానికి తిరిగి రారు అని కూడా తెలుసుకున్నాను. ఎందుకంటే అక్కడ భగవంతునికి వెలుగునివ్వడానికి సూర్యచంద్రులు అవసరం లేదు, అలాగే సూర్యచంద్రులకి వెలుగునివ్వడానికే భగవంతుడు అవసరం అన్నమాట. వాటినన్నిటి కూడా వైకుంఠ లోకాలు అంటారు. కుంఠ అంటే కష్టాలు అనమాట, వై అంటే లేనిది, కష్టాలు లేనిది. అంటే ఇక్కడ ఉండే దుఃఖాలు అనేవి అక్కడ ఉండవన్నమాట. అందుకే అది వైకుంఠము అని చెప్తారు. అట్లాగే మనం భగవంతుని యొక్క అంశలము కానీ మనసుతో కలిపి ఈ యొక్క 6 ఇంద్రియాలతో సంఘర్షణ చేస్తూ ఉన్నాము. ఈ భౌతిక జగత్తులో జీవులందరూ కూడా నా యొక్క అంశాలనే చెప్తున్నారు. అందుకే మనం ఒక ఎగ్జాంపుల్ కూడా చూసాము. సపోజ్ ఒక పిల్లవాడు కనుక ఇంటి నుంచి అలిగి కానీ తప్పిపోయి కానీ వెళ్ళాడు అంటే అతను అందరినీ అడుగుతూ ఉండొచ్చు, నేను సుఖంగా ఉండలేకపోతున్నాను, కష్టాలు పడుతున్నాను, లేకపోతే ఆనందంగా జీవించలేకపోతున్నాను, నా తల్లిదండ్రులు గొప్పవాళ్ళు, ఇదంతా తెలుసుకుని కాకపోతే నేను అక్కడి నుంచి వచ్చేసాను, మరి నేను ఇప్పుడు ఎలా ఉంటే ఆ యొక్క సుఖాన్ని పొందగలను, ఆనందాన్ని పొందగలను అంటే ఎవరైనా తెలిసిన వాళ్ళు చెప్తారనమాట, నువ్వు మళ్ళీ తిరిగి నీ యొక్క ఇంటికి వెళ్ళిపో, మీ అమ్మా నాన్నల దగ్గరికి వెళ్ళిపో అని. మీ తల్లిదండ్రులు చాలా చాలా గొప్పవాళ్ళు, నిన్ను ఉన్నతంగా చూస్తారు అని. కానీ మనం ఏంటంటే అది ఇష్టం లేక ఇక్కడ ఉన్న చిన్న చిన్న సుఖాల కోసం బయటనే తిరుగుతూ ఉంటాం అన్నమాట. తర్వాత ఒక వాయువు ఎలా అయితే ఒక చోటు నుంచి మరొక చోటుకి వాసనను తీసుకుపోయినట్లుగా మనం కూడా ఏంటంటే మనకున్న భావాలను బట్టి నెక్స్ట్ శరీరం అనేది తీసుకుంటూ ఉంటాం. మళ్ళీ ఆ శరీరాన్ని వదిలిపెట్టేసి ఇంకో శరీరాలు అనేవి తీసుకుంటూ ఉంటాం. తర్వాత ఒక స్థూల దేహాన్ని గ్రహించి మళ్ళీ మనసుతో కూడి ఉన్న ఆ 6 ఇంద్రియాలతో దానికి సంబంధించిన ఏదైతే దేహం తీసుకున్నామో దానికి సంబంధించిన ఇంద్రియార్థాలు అనేవి మనం అనుభవిస్తూ ఉంటాం అన్నమాట. మనం ఏంటంటే మామూలుగా ఒక చైతన్యం, ఒక ఆత్మ అనేది ఏంటంటే నిన్న ఎగ్జాంపుల్ కూడా చూసాం కదా, వాటర్ లాగా చాలా శుద్ధమైనదే. కానీ ఎప్పుడైతే ఈ యొక్క త్రిగుణాలలోకి వచ్చి పడుతుందో, భౌతిక జగత్తులోకి వచ్చి పడుతుందో వీటి యొక్క మలినంలో చిక్కుపోయి ఉంటుంది అనమాట. అంటే ఒక నీరు గనక ఏదైనా రంగు కలర్ తోటి కలిసిందనుకో ఆ నీరు కూడా రంగులోకి మారిపోయినట్లుగా మనం కూడా ఇక్కడికి వచ్చిన దానివల్ల ఇక్కడ బందీ అయిపోతూ ఉంటాము. కానీ మనం ఎలా ఉండాలి, ఈ దేహాన్ని విడిచిపెట్టినప్పుడు మన స్వభావం ఎలా ఉండాలి, నెక్స్ట్ దేహాన్ని ఎలా తీసుకుంటాము, ఎటువంటి దేహాన్ని తీసుకుంటాము, ఎలా తెలుసుకోవాలంటే వాళ్ళు జ్ఞాన శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడగలుగుతాడు. అందుకే మనకి
మనకి ఇప్పుడు గురు ప్రణామాలు చదివేటప్పుడు కూడా మొదటి దాంట్లోనే చెప్తాం మనం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం ఏన తస్మై శ్రీ గురవే నమః. అంటే నేనున్న ఈ అంధకారం నుంచి నన్ను బయటపడవేయగలిగేది నాకు ఆ యొక్క నా కళ్ళు, అంటే ఏవైతే నా కళ్ళు మూసుకుపోయినవో వాటిని తెరిపించేది ఒక నా ఆధ్యాత్మిక ప్రామాణిక ఆచార్యుడు మాత్రమే అని. కాబట్టి మనం దీనికి ఒక స్టోరీ కూడా ఇంతకు ముందు చెప్పుకున్నాం కదా. ఎవరైతే ఒక పర్సన్ మొత్తం సంపాదించినంతా తీసుకుని బోట్లో వెళ్తూ ఉంటాడు, ఆ యొక్క సముద్రంలో అలల దాటికి ఆ పడవ పగిలిపోతుంది. దానం తీసుకునే ప్రయత్నం చేస్తాడు, కుదరదు. తర్వాత అతను ఒక్కడిని రక్షించుకుని అతను ఏంటంటే ఒక దీవిలోకి వెళ్ళడము, అక్కడ వాళ్ళు ఒక 2 సంవత్సరాలు మీరే మా యొక్క రాజు అని చెప్పడము. అక్కడ అతను ఓకే, నెక్స్ట్ లైఫ్ వాళ్ళు ఏది ఇస్తారో అతనికి అర్థమైపోతుంది కాబట్టి నెక్స్ట్ లైఫ్లో ఎంత ఈజీగా అతను బతకాలనుకుంటున్నాడో దాన్ని అంతా కూడా ఈ యొక్క ఈ 2 ఇయర్స్లోనే మిగతా లైఫ్ ఎలా బతకాలో అతను మొత్తం సెట్ చేసి పెట్టుకుంటాడన్న ఆ స్టోరీ కూడా మనం ఈ మధ్యన విన్నాం కదా. ఇట్లా ఆ జ్ఞాన చక్షువులు కలిగిన వాళ్ళు నెక్స్ట్ ఏం చేయాలి, ఎలా చేయాలి అనేది అటువంటి జ్ఞానాన్ని అనేది కలిగి ఉంటారన్నమాట. అది కూడా చూసిన తర్వాత ఈ యొక్క ఆత్మానుభూతిలో నెలకొన్నట్టు యోగులు దీన్నంతా కూడా అంటే ఏం జరుగుతుంది, ఎలా జరుగుతుంది అని చాలా స్పష్టంగా చూడగలుగుతారు. కానీ అచేతనులు ఆత్మానుభూతిలో నెలకొనని వారు మాత్రము ఎంత ప్రయత్నించినా కూడా ఏం జరుగుతుందో చూడలేరు. ఎందుకంటే భగవంతుని యొక్క సహాయం లేకపోతే మనము ఇంద్రియంతో పొందే ఆనందాన్ని, ఆ సుఖాన్ని కూడా మనం పొందలేమన్నమాట. అది కూడా దుర్లభము. మనం ఇంతకు ముందే చెప్పుకున్నాము, ఆ చెట్టు మీద ఏవైతే 2 పక్షులు ఉన్నాయో, ఒక పక్షి ఆ పళ్ళని స్వీకరించడానికి ప్రయత్నం చేస్తూ ఉంటుంది, ఇంకొక పక్షి ఆ పక్షికి ఉన్న అర్హతను బట్టి అనుమతి ఇస్తూ ఉంటుంది అనమాట. సాక్షిభూతుడిగా చూస్తూ ఉంటుంది, అంతేగాని ఆపదనమాట. అలాగే ఈ కదిలే కథల్ని, ఈ జగత్ అంతటికి పోషకుడు ఎవరంటే శ్రీకృష్ణ భగవానుడు. కాబట్టి మనమందరం ఏంటంటే ఆ యొక్క కృష్ణ చైతన్యాన్ని అభివృద్ధి చేసుకుంటూ ముందుకు వెళ్తే అప్పుడు మనం కూడా తెలుసుకోవచ్చు. ఆత్మానుభూతి మార్గంలో ఉన్న దాన్ని తెలుసుకుంటాం కాబట్టి నిజంగా ఏం జరుగుతుంది అనేది స్పష్టంగా చూడగలుగుతాం. ఈ భౌతిక ప్రపంచంలో ఈ విషయాన్ని అవగాహన చేసుకొని మనం కనుక నిజమైన జ్ఞానం దాన్ని ప్రతిష్ఠించుకోగలిగితే అప్పుడు అది మనకి కరెక్ట్గా చూస్తున్నట్లు అన్నమాట. అలాగే ఈ వచ్చే శ్లోకాల్లో కూడా దాని గురించి ఇంకా వివరంగా ఇస్తారు. అది కూడా ఇంకా క్లియర్గా చూద్దాం. ఓకే, శ్లోకాలు చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఈ చాప్టర్ అంతా కూడా చాలా ఇంపార్టెంట్ చాప్టర్. శ్లోకాలు చదవడానికి ప్రయత్నం చేయండి. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. జ్యోత్స్న మాతాజీ, సుజాత మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చేంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భగవద్గీత యథాతథము 15వ అధ్యాయము 12వ శ్లోకం. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్ శ్లోకం చదువుగాను ప్రభుజీ. నెక్స్ట్ శ్లోకం చదువుగాని. హరే కృష్ణ. ఓకే ప్రభుజీ, థ్యాంక్ యూ. ఇక్కడ ఏంటంటే మనం ముఖ్యంగా ఈ యొక్క ప్రపంచంలో మనందరికీ పోషకుడు శ్రీకృష్ణ భగవానుడే అని చెప్పబోతున్నారు అనమాట. ఇక్కడ యథాదిత్యగతం తేజో జగద్భాసయతే అఖిలం. ఈ యొక్క సమస్త జగత్తులోని చీకటిని నశింపజేసే సూర్యుని తేజస్సు నా నుండే వస్తుంది. అందుకే తేజో, ఆదిత్య అంటే సూర్యుడు అనమాట. యథాదిత్యగతం తేజో జగత్, ఈ యొక్క జగత్ భాసయతే అఖిలం అంతా కూడా చీకటిని నశింపజేసి వెలుగునిచ్చేది భగవంతుడి నుంచే వస్తుంది ఆ తేజస్సు. యచ్చంద్రమసి యచ్చాగ్నం తత్తేజో విద్ధిమామకం. అలాగే చంద్రుని, చంద్రమసి అంటే చంద్రుడు అనమాట, చంద్రుని కాంతి మరియు అగ్ని యచ్చాగ్నం, ఆ తేజస్సు కూడా నా నుండే కలుగుతున్నాయి. అంటే ఎప్పుడైతే మనం ఎక్కడికైనా వెళ్ళామనుకోండి, అక్కడ సపోజ్ ఒక సామాను లేకపోతే ఏదన్నా బాగా నీట్గా డెకరేటివ్ చేసి ఉంది ఆ ఇల్లు, సామాన్ కూడా చక్కగా ఆ అల్మరాల్లో, ఆ కబోర్డ్లో నీట్గా పెట్టేసింది అనుకోండి, మనం చూస్తే చాలా మనకి
చాలా అద్భుతంగా అనిపించింది అనుకోండి, మనం అంటాం అనమాట, ఎవరు దీన్ని ఇంత చాలా బాగా సెట్ చేశారు అని అడుగుతాము. ఎవరు దీన్ని ఇంత నీట్గా సెట్ చేశారు అని అంటే మనకి అంత నచ్చిందనమాట. అంటే ఏది ఎక్కడ ఎలా ఉండాలో అలా నీట్గా సర్ది పెట్టేస్తుంది. అలాగే ఇక్కడ భగవంతుడు కూడా ఏంటి, ఆయన యొక్క ఇదంతా కూడా అంటే గొప్పతనము. ఆయన చూడండి, ఆయన యొక్క మనకు అందించే అంటే ఇదంతా వచ్చే ఏదైతే ఉందో మనకి వచ్చే కాంతి, అగ్ని, అది లేకపోతే మనకి కడుపులో కూడా జఠరాగ్ని ఉంటుందన్నమాట. అట్లాగే మనకి ఏదైనా వంట చేసుకోవాలన్నా అగ్ని కావాలి. వీటన్నిటికీ కూడా అగ్ని అవసరం అనమాట. ఆ అగ్ని కూడా భగవంతుడి నుంచే వస్తుంది. కాబట్టి మనకి ఇంత ముందు చెప్పినట్లుగా సూర్యుడు యొక్క చంద్రుడి యొక్క అవసరం లేదు అని కూడా మనం చూసాం. నతద్భాసయతే సూర్యో న శశాంకో నపావకః అంటే నా యొక్క ధామం ఏదైతే ఉందో అక్కడ సూర్యుడు అవసరం లేదు, చంద్రుడు అవసరము లేదు. మొత్తం పోషించేవాడిని అంటే అక్కడ వాటి అవసరం కూడా లేదు. అంటే మొత్తం అక్కడ భగవంతుడు అతని యొక్క ఆధ్యాత్మిక ద్వారా మనకి అన్నీ ఇచ్చేస్తూ ఉంటారు అనమాట. మనకి అక్కడ వాటి అవసరం అనేది ఉండదు. కానీ భౌతిక లోకంలో ఏంటంటే మనకి సూర్యుడు అవసరమే, చంద్రుడు అవసరమే, మరియు అగ్ని అవసరమే. మరి వాటిని ఇక్కడిస్తున్నది ఎవరు? ఇక్కడిస్తున్నది కూడా మనల్ని పోషిస్తున్నవాడు కూడా భగవంతుడే. అందుకే చెప్తున్నారు, మనం ఎక్కడున్నా కూడా పోషించేది ఆయనే. భౌతిక లోకంలో మరి మనం పవర్ వాడుకున్నాము అంటే పవర్ బిల్ కట్టాలి, నీరు వాడుకున్నాము అంటే నీరు బిల్లు వాటర్ బిల్లు కట్టాలన్నమాట. మరి భగవంతుడు చెప్తున్నారు వీటన్నిటికీ మూలం నేనే అని. మరి మనం భగవంతుడికి ఎటువంటి బిల్లు కట్టాలి కదా? మనకి ఆహారం ఇస్తున్నారు, నీరు, వెలుగు, ఇవన్నీ వచ్చేది భగవంతుడి నుంచే. గామావిశ్య చ భూతాని ధారయామ్యహమోజస పుష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. ఇందాక ఆ యొక్క లోకాల గురించి చెప్పారు. ఇక్కడ మళ్ళీ భూ సంబంధం అయిందనమాట. అంటే భూలోకంలో ఏవి అవసరము, వాటికి ఎలా చేస్తారనేది చెప్తున్నారు. ఓకే ప్రభు చదవండి ప్రభు, తర్వాత లావణ్య కుమార్ ప్రభు చదవండి. ప్రభుజీ గామావిశ్య భూతాని ధారయామ్యహమోజస పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. గామా విశ్వచ భూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఇక్కడ ఏంటంటే భూ సంబంధమైన అనమాట. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్ష్యలో నిలిచి ఉంటాయి. నేను చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తున్నాను. అంటే నేను ప్రతి గ్రహం నందు కూడా వెళ్తాను, నా శక్తి చేతనే అవన్నీ కూడా వాటి యొక్క కక్షలో, ఇక్కడ మనం ఈ పిక్చర్లో చూస్తే మనకు అర్థమవుతుంది చూడండి, వాటి యొక్క లైన్ అనేది తప్పకుండా వేటి యొక్క కక్షలో అవి తిరుగుతూ ఉంటాయి అన్నమాట. ఏది ఎలా మళ్ళీ ఒకదానికి ఒకటి ఢీ కొట్టకుండా వాటి కక్షలోనే తిరగడానికి కారణం కూడా భగవంతుడే. ఇప్పుడు సపోజ్ మనకి ఒక వాషింగ్ మిషన్ ఉందనుకోండి, ఆ వాషింగ్ మిషన్లో మనం తీసుకెళ్ళి బట్టలు వేస్తాం, తర్వాత అది వాషింగ్ చేస్తుంది, డ్రై చేస్తుంది, ఇట్లా ఆటోమేటిక్ అని సెమీ ఆటో ఏదో ఉంటాయి కదా. వాటిని బట్టి ఏంటంటే మనం వాటిని తీసి తర్వాత బట్టలు ఆరేయడమో లేకపోతే వాటిని తీసుకొని ఇట్లా చేస్తాం. కానీ వాషింగ్ మిషన్ అనేదే బట్టల దగ్గరికి వెళ్ళిపోయి తెచ్చేసుకుని తనలో వేసేసుకుని వాషింగ్ మిషన్ అంటే వాషింగ్ చేసేసి డ్రై చేసేసి అదే ఆరేసేసి అది మనకి ఇవ్వదు అనమాట. అంతే కదా. అంటే ఎవరో ఒకళ్ళు ఆపరేట్ చేసేవాళ్ళు ఉన్నారు, తర్వాత అది దాని యొక్క పని అనేది చేస్తుంది. అలాగే ఈ గ్రహాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా వాటి యొక్క కక్షలో నిలపడానికి, వాటి యొక్క పని అవి సక్రమంగా చేయడానికి ఎవరో ఉన్నారు. వాటిని క్రియేట్ చేసిన వాళ్ళు, అలాగే వాటిని ఆపరేట్ చేస్తున్న వాళ్ళు, అది ఎవరు అంటే భగవానుడు. అందుకే మనం ఇంకా చూస్తాం కదా, ఇప్పుడు సపోజ్ షూటింగ్స్ అనేవి జరుగుతూ ఉంటాయి, సరే పెళ్ళిళ్ళు ఫంక్షన్స్లో డ్రోన్స్ ఎగురుతూ ఉంటాయి అనమాట. వాటిని కింద నుంచి ఆపరేట్ చేస్తూ ఉంటారు, ఆ పైనుంచి షూటింగ్ అనేవి చేస్తూ ఉంటాయి. అంటే వాటికి కూడా ఒక ఆపరేటర్ అనేవాడు ఉన్నాడు. అంతేగాని ఒక ఆపరేటర్ అంటూ లేకుండా దేనికి వాటంతటా అవే ఎవరి భయం వల్ల చేస్తున్నట్లు, అది మనం చాలా జాగ్రత్తగా అర్థం చేసుకుంటే అది క్లియర్గా ఉంటుందన్నమాట.
ఒకవేళ ఆ, ఈ యొక్క గ్రహాలు అనేవి మరి భగవంతుని యొక్క శక్తి ద్వారా కానీ వీటి ద్వారా కానీ పోషించబడకపోతే, లేకపోతే ఆ, వాటి యొక్క కక్షలో అవి నిలవకపోతే చాలా చాలా పెద్ద పెద్ద ప్రమాదాలు అనేవి జరుగుతూ ఉంటాయి అన్నమాట. ఇంకా ఏం చెప్తున్నారు, నేనే చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తున్నాను. మనకి ఆయుర్వేదంలో కూడా చెప్తూ ఉంటారు, ఆయుర్వేదం మెడిసిన్ ఏదైతే ఉందో దానికి అంతా కూడా చంద్రుడి కాంతి వల్లే అవి వస్తూ ఉంటాయి అన్నమాట. ఇప్పుడు కూడా మనం వింటూ ఉన్నాం కదా, సపోజ్ ఇప్పుడు మ్యాంగోస్ ఉన్నాయి, వాటి టైం అవ్వకముందే కొంతమంది ఏం చేస్తారు, కోసేసి వాటికి కొన్ని కలపకూడని కెమికల్స్ వాటిలో పెట్టేసి వాటిని త్వరగా మగ్గేటట్టు చేస్తారనమాట. కానీ అవి తింటే మంచిది కాదు, హెల్త్కి చాలా ప్రాబ్లం అవుతుంది. కానీ ఎప్పుడైతే అవి సహజంగా చంద్రుడి నుంచి వచ్చే ఈ ఔషధ గుణాలు ఏవైతే ఉన్నాయో అవి వాటికి కావలసినన్ని రోజులు తీసుకున్నాయి అనుకోండి, అవి ఎంత స్వీట్గాను ఉంటాయి, అలాగే అవి చాలా ఆరోగ్యానికి కూడా మంచిదన్నమాట. ఇది ఒకటి. ఇట్లా మనము ఆ ఔషధాలు ఇచ్చే చంద్రుడి నుంచి వచ్చే ఆ ఔషధాలు ఇచ్చే కూడా భగవంతుడే. ఆ కూరగాయలు కావచ్చు, కొంతమంది ఏంటంటే హైబ్రిడ్ అని కొన్ని వేసేస్తూ ఉంటారు అనమాట. సపోజ్ 40 డేస్లో రావాల్సినవి 20 డేస్లో వచ్చేస్తూ ఉంటాయి, లేకపోతే 1 కిలో అవ్వాల్సినవి క్వాంటిటీలు పెరిగిపోతూ ఉంటాయి, 2 కిలోలు అయిపోతాయి, అంటే అవి వెయిట్ ఎక్కువ ఉండొచ్చు, ఇట్లా అనమాట. అంటే కొంత ఆహార కొరతను చూసుకొని ఇవి ఇట్లా చేస్తూ ఉంటారు. కానీ మనకి పర్ఫెక్ట్గా ఆ యొక్క ఔషధాలను, అంటే చంద్రుడి నుంచి వచ్చే ఔషధాన్ని తీసుకుని ఆ రుచికరమైన సారవంతమైన పండ్లు అవ్వచ్చు, కూరగాయలు అవ్వచ్చు, ఇవన్నీ కూడా మనకి నిజమైన ఆహారాన్ని ఇస్తాయి, కానీ లేకపోతే వేరేవి అనారోగ్యాన్ని కలిగిస్తాయి. కాబట్టి ఈ యొక్క ఆ రసాన్ని సమకూర్చేది కూడా భగవంతుడే అని ఇక్కడ తెలుసుకుంటున్నాం. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఓకే, భవానీ మాతాజీ, స్వప్న మాతాజీ. हरे कृष्ण प्रभु जी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। हरे कृष्ण प्रभु। ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భగవద్గీత యథాతథము 15వ అధ్యాయము పురుషోత్తమ యోగము 14వ శ్లోకము. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. నేను అన్ని జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. అంటే మనల్ని వ్యక్తిగతంగా పోషించేది కూడా భగవంతుడే. ఇందాక మనం చూసాము ఆ యొక్క లోకాలను, అలాగే భూ సంబంధమైనవి, ఇప్పుడు జీవ సంబంధమైనది కూడా మనల్ని పోషించేవాడు ఎవరంటే భగవంతుడే. శ్రీకృష్ణుడే జఠరాగ్ని అయి ఉన్నాడు. అంటే శారీరకంగా కూడా సంబంధం ఎవరితో ఉన్నాను, మనకి భగవంతుడితో అనమాట. అహం వైశ్వ నరో భూత్వ అంటే ఈ యొక్క ప్రాణుల దేహములందరిలో ఉన్న జఠరాగ్ని నేను. మన యొక్క జీర్ణక్రియ కనుక మనం తీసుకుంటే చూడండి మీరు, అది చాలా చాలా క్రిటికల్గా ఉంటుంది అనమాట మనకు అర్థం అవ్వడానికి. అది ఒక రకంగా చెప్పాలి అంటే దాన్ని మనం అర్థం చేసుకోవడానికి అది చాలా అంత ఈజీగా అనేది మనకి అర్థం కాదు. ఎలా ఇది జరుగుతుంది, ఇక్కడి నుంచి అది మనకి శక్తి ఎలా వస్తుంది, ఆ శక్తి కావడానికి అగ్ని ఎందుకు ఉంది అక్కడ, జఠరాగ్ని అంటే ఒక రకమైన అగ్ని అనమాట. ఇవన్నీ ఎక్కడ ఉన్నాయి అనేది చాలా చాలా తెలుసుకోవడానికి చాలా ప్రయత్నం చేస్తేనే అది అర్థమవుతాయి. సపోజ్ ఒక ఆవు అనేది ఉంది, ఆవు గడ్డి తింటుంది, గడ్డిలో చాలా న్యూట్రిషన్స్ అనేవి ఉండకపోవచ్చు, కానీ ఎప్పుడైతే గోవు ఆ యొక్క గడ్డిని తింటుందో తనిచ్చే పాలలో మనకి చాలా న్యూట్రిషన్స్ అనేవి, విటమిన్స్ అనేవి ఇట్లా చాలా ఉంటాయి అన్నమాట. మరి ఇవన్నీ ఎలా వస్తున్నాయి, ఇవన్నీ ఎవరు చేస్తున్నారు, ఇవి మనకి ఎవరిస్తున్నారు అనేది అర్థం చేసుకోవాలి. ఇంకా ప్రాణినాం దేహమాశ్రిత సర్వజీవుల దేహములందు కూడా ప్రాణాపాన సమాయుక్త ప్రాణవాయువు, అలాగే బయటికి వెడలే అపాన వాయువుతో కూడి 5 వాయువులు ఉంటాయని చెప్తారు మనకి. ప్రాణ అంటే బయటికి వెళ్ళే గాలి, అపాన ఇట్లా కిందికి పైకి ఊర్ధ్వము
సమాన అంటే లోపల సమానంగా సంచరిస్తూ ఉంటుంది ఒక వాయువు. ఇట్లా ఈ వాయువులన్నీ మన జఠరాగ్నిగా అలా మన ఉదరంలో నింపింది ఎవరు? అది కూడా భగవంతుడే. అప్పుడేమవుతుంది? పచామ్యన్నం చతుర్విధం. మళ్ళీ ఆయన చెప్తున్నారు, నేనే 4 విధాలైన ఆహార పదార్థాలను కూడా జీర్ణం చేస్తున్నాను. ఆ 4 రకాలైనవి ఏంటి? నమిలేవి, భక్ష్యములు అంటారనమాట. అంటే అన్నం అవ్వచ్చు, ఇట్లా ఫ్రూట్స్ అవ్వచ్చు, ఏమైనా కూడా నమిలి తినేవి. అలాగే చీకేవి అంటే భోజ్యములు, సపోజ్ ఏదైనా తాగేవి. సపోజ్ చీకేవి అంటే మనం ఐసులు ఇటువంటివి ఉంటాయి కదా, ఇవి. అలాగే తాగేవి ఇప్పుడు భోజ్యములు అంటారు, అంటే జస్ట్ పానం అంటే నీళ్లు లేకపోతే జ్యూసులు, ఇటువంటివన్నీ కూడా అనమాట. అలాగే నాకేవి, ఇటువంటివన్నీ కూడా మనం ఏదైతే తీసుకుంటున్నామో మళ్ళీ వాటన్నిటిని కూడా జఠరాగ్ని రూపంలో ఉండి ఆ యొక్క జీర్ణక్రియ సక్రమంగా జరిగేలాగా చేస్తున్నది కూడా భగవంతుడే. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనంచ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. సుజాత వట్టిపూటి మాతాజీ, రమాదేవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 15వ అధ్యాయము పురుషోత్తమ యోగము 15వ శ్లోకము. సర్వస్య చాహం మత్తః స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృత్వేద విదేవ చాహం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. భగవద్గీత యథాతథము 15వ అధ్యాయము 15వ శ్లోకము. సర్వస్య చాహం హృది సన్నివిష్టో మత్తః స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ సర్వస్య చాహం హృది సన్నివిష్టో, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. మత్త స్మృతి జ్ఞానం అపోహనంచ, నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. అలా అంటే కొంతమందికి డౌట్ రావచ్చు, మరి నాకెందుకు అంత జ్ఞానం లేదు అని. అలాగే భగవంతుడు నాకు జ్ఞానం ఇవ్వడానికి మరి ఎందుకు ఇవ్వలేదు అని. కానీ భగవంతుడు ఏంటంటే ఎప్పుడు మనకి జ్ఞానం ఇవ్వడానికి రెడీగానే ఉంటారు. అందుకే గురువుని పంపిస్తూ ఉంటారు. కానీ మనమే అటువంటి జ్ఞానం తీసుకోవడానికి ఆలోచిస్తూ ఉంటాము. అటువంటి జ్ఞానం తీసుకోవాలనే ఆలోచన కూడా పెట్టుకోలేమన్నమాట. ఎగ్జాంపుల్గా మనం ఒక కుండ ఉందనుకోండి, బిందైనా కుండ అయినా ఉందనుకోండి, అది మామూలుగా ఉంటే దాంట్లో మనం వాటర్ పోస్తూ ఉంటే దాంట్లో వాటర్ అనేది నిలబడతాయి అన్నమాట. అలా కాకుండా మనం కుండని ఇట్లా బోర్లించామనుకోండి, బోర్లించి దాంట్లో ఎన్ని వాటర్ పోసినా ఒక చుక్క వాటర్ అనేది కూడా దాని మీద ఉండవు, అంటే మొత్తం కూడా పక్కకి జారిపోతాయి. అలా మనం కూడా ఏంటి, ఆ యొక్క జ్ఞానం అనేది తీసుకోవడానికి సంసిద్ధమై ఉండాలి. అలా కాకుండా మనం కుండను బోర్లించి పెట్టేస్తూ ఉంటాము. అంటే ఆ యొక్క భగవంతుని యొక్క జ్ఞానం, భగవద్గీత యొక్క జ్ఞానం, భాగవతం యొక్క జ్ఞానం, భక్తుల యొక్క జ్ఞానం అనేది తీసుకోవడానికి రెడీగా లేకపోతే భగవంతుడు కూడా మనం ఏదైతే కోరుకుంటున్నామో అదే ఇస్తానని చెప్పారు కదా. కాబట్టి ఎప్పుడైతే మనం జ్ఞానం కోరుకోవడం లేదో ఆ జ్ఞానం అనేది మనకి రాదనమాట. ఇలా మనం అర్థం చేసుకోవాలి. అలాగే కొంతమంది ఏంటంటే నాకేం కావాలో కృష్ణ నువ్వు ఇవ్వు అని అడుగుతూ ఉంటారు. అంటే సపోజ్ కోరికలు ఉన్నాయి, నాకు ఇది కావాలి అది కావాలని కృష్ణుని అడుగుతూ ఉంటారు అనమాట. ఓ కృష్ణ నాకు అది ఇవ్వు ఇది ఇవ్వు అని. కానీ ఇంకొక రకమైన వాళ్ళు ఎవరైతే భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఏమంటారంటే కృష్ణ నువ్వు ఏది ఇచ్చినా నేను తీసుకోవడానికి సిద్ధంగా ఉన్నాను అని. ఒక్కొక్కళ్ళేమో నాకేం కావాలో నేను చెప్తున్నాను కృష్ణ అది ఇవ్వు అని చెప్తాను. ఇంకొకళ్ళేమో కృష్ణ నువ్వు ఏది ఇచ్చినా నేను తీసుకోవడానికి సిద్ధంగా ఉన్నాను అని చెప్పడం అనమాట. అంటే జ్ఞానం అవ్వచ్చు, ఏదైనా అవ్వచ్చు. వేదైశ్చ సర్వై అహమేవ వేద్యో అంటే అన్ని వేదాల ద్వారా నేనే తెలిసి ఉండాలి. అంటే సమస్త వేదాల జ్ఞానం ద్వారా తెలియదగిన వాడు ఎవరు అంటే భగవంతుడే. ఎప్పుడైతే వేదవ్యాసుల వారు ఇన్ని పురాణాలు, 18 పురాణాలు రాశారు, ఉపనిషత్తులు, ఇట్లా 4 వేదాలు, ఇవన్నీ రాసినా కూడా
రచించినా కూడా ఆయనకి సంతృప్తి అనేది కలగలేదు. అప్పుడు ఆయన చాలా విచారంగా ఉండి ఆయన యొక్క గురువు అయిన నారదముని అడుగుతారు, నేను ఇన్ని రాశాను, ఇన్ని రచించాను, కానీ నాకు ఇంకా నిజమైన ఈ యొక్క సంతృప్తి అనేది నాకు రావడం లేదు, ఎందుకో నాకు సెలవు ఇవ్వండి గురువు గారు అని అడుగుతారనమాట. అప్పుడు నారదుల వారు చెప్తారు, నువ్వు ఇన్ని రాశావు, కానీ వాటిలో భగవంతుని భక్తుల యొక్క కథలు కానీ లేకపోతే నీ యొక్క లీలలు వీటి గురించి కానీ వివరంగా అనేది లేదనమాట. కాబట్టి భగవంతుని యొక్క లీలల గురించి నువ్వు రచిస్తే అప్పుడు నీకు ఆ లోటు అనేది తీరిపోతుంది అని. అప్పుడు వేదవ్యాసుల వారు అలాగే చేస్తారు. ఎప్పుడైతే ఆయన భాగవతాన్ని రచిస్తారో అప్పుడు ఆయనకి నిజమైన సంతృప్తి అనేది కలుగుతుందన్నమాట. అందుకే వేదవ్యాసుల వారు కూడా ఒక గురువుని తీసుకున్నారు. కాబట్టి ఆ గురువు అనేవాడేంటి, తద్విధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ అని, అంటే మనం ఎప్పుడైతే ఆయన్ని చేరుకుని ఆయనకి సేవ చేస్తామో ఆయన మనకేంటంటే ఆ యొక్క నిజమైన తత్వజ్ఞానాన్ని ఇవ్వగలుగుతారు. ఎందుకు అంటే ఆయన ఆల్రెడీ దాన్ని తత్వాన్ని దర్శించారు అని మనకి 4వ అధ్యాయంలో కూడా చూసామన్నమాట. ఉపదేశంతితే జ్ఞానం అంటే ఆయన ఉపదేశిస్తారు, మనకి నిజమైన జ్ఞానం ఏంటి అనేది ఉపదేశిస్తారనమాట. అందుకే చెప్తారు కదా, వాస్తవానికి వేదాంతకర్త వేదవ్యాసుని వలె వేదాలను ఎరిగినవాడు, అంటే వేదాంతకర్త ఎవరు? వ్యాసదేవుడు. మరి ఆ వేదాలని ఎరిగిన వాడు ఎవరంటే భగవంతుడు అనమాట. అందుకే మనకి శ్రీమద్ భాగవతంలో కూడా వస్తుంది, ఓం నమో భగవతే వాసుదేవాయ జన్మాద్యస్య యతోన్వయాదితరతః చాదేష్వభిఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృతాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. మనకి శ్రీమద్ భాగవతంలో మొదటి శ్లోకము ఇదే అన్నమాట. అలాగే దీంట్లో ఏం చెప్తున్నారంటే, తేనే బ్రహ్మ హృదయ ఆది కవయే. ఆది కవయే అంటే ఆదిగా రచించిన వాడెవరు? భగవంతుడే. ఎవరి హృదయంలో? తేనే బ్రహ్మ. ఆ బ్రహ్మదేవుడు ఎవరైతే ఉన్నారో ఆ బ్రహ్మదేవుడి యొక్క హృదయంలో ఈ యొక్క వేదాలని వీటన్నిటిని కూడా రాసింది ఎవరు అంటే శ్రీకృష్ణ భగవానుడు అనమాట. సర్వవ్యాపి అయిన భగవానుడు. ఇంకా మనకేంటంటే మనకి మన గత జన్మ, అందుకే ఇక్కడ చెప్తున్నారు కదా, మత్త స్మృతి జ్ఞానం. మనకి సంబంధించిన గత జన్మని మర్చిపోతాము, అన్నిటినీ కూడా మతిమరుపు. ఆ మతిమరుపు కూడా భగవంతుడి నుంచే వచ్చింది. మన సమస్త కర్మలకు సాక్షిభూతులైన పరమాత్మ రూపంలో ఉండి భగవంతుడు ఏంటంటే మనకు కావలసిన స్మృతిని, మనకు కావలసిన జ్ఞానాన్ని, మనకి సంబంధించిన పూర్వ కర్మలని అనుసరించి మన కర్మలని మనం చేయడానికి అనుమతిస్తూ ఉంటారనమాట. కాబట్టి భగవానుడు కేవలము సర్వవ్యాపకుడు మాత్రమే కాకుండా పరమాత్మ రూపంలో సర్వుల హృదయాల్లో, అందరి హృదయాల్లో కూడా మనకి. అందుకే 5వ అధ్యాయంలో కూడా చూసాం కదా, భోక్తారం యజ్ఞతపసం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం. సుహృదం అందరి హృదయాలలో ఒక ఫ్రెండ్ లాగా ఉన్నారు అని చెప్పారనమాట. అది ఎవరైతే తెలుసుకుంటారో వాళ్ళు నిజమైన శాంతిని పొందగలుగుతారు. అలాగే వేదాంత కృత్ వేద విదేవచాహం. ఆ వేదాల లక్ష్యం, వేదాల ద్వారా తెలియదగినవాడు, వేదాలను ఎరిగినవాడు అతడే అని చెప్పి ఇప్పుడు ఇంకా ఏం చెప్తున్నారంటే శ్రీకృష్ణుడు ఆ వేదాంత సారాన్ని ఈ యొక్క 3 శ్లోకాల్లో కూడా మనకి చెప్తారు. ఈ 3 శ్లోకాలు ఏంటంటే చాలా ముఖ్యమైనవి అనమాట. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ఓకే, 1+ మాతాజీ హరే కృష్ణ. 1+ ఉన్నారు, అన్మ్యూట్ చేసుకోండి ఒకసారి. మాతాజీ హరే కృష్ణ. మీ స్క్రీన్ మీద అన్మ్యూట్ అని ఉంటుంది, అది ప్రెస్ చేసి మీరు శ్లోకం చదవచ్చు. ఓకే, స్వాతి మాతాజీ ఈ లోపు మీరు చదవండి. ఇంకెవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. క్షరుడు అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు. అంటే 2 విధాలైన జీవరాశులు ఉన్నారు. వాళ్ళే క్షరు అలాగే అక్షర.
ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడిగా పిలువబడుతున్నాడు. అందుకే మనకి ఇక్కడ ఏం చెప్తారంటే నశ్వరుడు అంటే క్షర అన్నమాట, అలాగే అక్షర అంటే అనశ్వరుడు. అందుకే మనకి ఇక్కడ చెప్పారు క్షరశ్చాక్షర ఏవచ అంటే మార్పు చెందని వాళ్ళేమో అక్షరులు, సహజంగానే ఉంటారు వాళ్ళు, ఎప్పుడు కూడా వేరుకారనమాట, వాళ్ళ యొక్క సహజమైన స్థితి నుంచి వేరుకారు. కానీ క్షరులు ఏంటంటే వాళ్ళ యొక్క సహజమైన స్థితి, మన యొక్క సహజమైన స్థితి ఏంటి, భగవంతుని యొక్క అంశం మనం. కానీ ఈ యొక్క మనసుతో కలిపి 6 ఇంద్రియాలతో కూడి ఈ బద్ధ జీవనంలో వచ్చి చిక్కుకున్నాము. ఈ క్షరులు అనే వాళ్ళు ఏంటంటే ఆ యొక్క సహజ స్థితి నుంచి వేరుపడి ఈ భౌతిక సంపర్కంచే బద్ధ జీవనం వలన మార్పు చెందుతూ ఉంటారు ఎప్పుడు కూడా. కానీ అక్షరులు మార్పు చెందరు, వాళ్ళు మార్పు చెందకుండా ఎప్పుడు అలాగే ఉంటారు. క్షర సర్వాణి భూతాన్ని, ఈ భౌతిక జగత్తునందు ప్రతి జీవి కూడా నశ్వరమే, అంటే క్షరులు అనమాట. భౌతిక జీవనంలో ఉండే వాళ్ళందరూ కూడా క్షరులే. కానీ కూటస్థోక్షర ఉచ్యతే, ఆధ్యాత్మిక జగత్తునందేమో ప్రతి జీవి కూడా అనశ్వరము అని చెప్పబడింది. మనకి బద్ధ జీవితంలో ఉన్న వాళ్ళకి ఏంటంటే భౌతిక ఇంద్రియాలతో సంఘర్షణ చేస్తూ ఉంటారని మనం చూసాం ఇంతకు ముందు శ్లోకంలో. అలాగే మనకి 4 లక్షణాలు అనేవి ఉంటాయి. తప్పనిసరిగా తప్పులు చేస్తాము, ఇతరులని మోసం చేయడానికి ప్రయత్నం చేస్తూ ఉంటాము, అలాగే భ్రమలో ఉంటాము. అలాగే మన ఇంద్రియాలు ఏవైతే ఉన్నాయి, మన సెన్సెస్ ఏంటంటే పర్ఫెక్ట్ కాదనమాట, ఇన్కంప్లీట్ అంటే అసమగ్రమైనవని చెప్తారు. కాబట్టి ఈ యొక్క క్షరులు అక్షరులు అనేది ఇంకొంచెం వివరణ అనేది చూడొచ్చు. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వర. జ్యోత్స్నా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే ఈ ఇద్దరితో పాటు ఇందాక చెప్పుకున్నాం కదా క్షరులు అక్షరులు. క్షరులు ఏంటంటే ఈ యొక్క బద్ధ జీవితంలోనే ఉండి, మనం ఏదైతే ఆ అశ్వత్థ వృక్షం గురించి చెప్పుకున్నాం కదా, ఇక్కడెక్కడే తిరుగుతూ ఉంటారనమాట. అక్షరులు కూడా ఆధ్యాత్మిక లోకంలో ఉంటారు, వాళ్ళు భగవంతునితో సహజమైన స్థితిని కలిగి ఉంటారు. కానీ వాళ్ళు కూడా అప్పుడప్పుడు ఈ భౌతిక లోకానికి వస్తూ ఉంటారు. తెలుసా ఎవరు వాళ్ళు, ఎందుకు వస్తారనేది ఎవరికైనా తెలుసా? ఆధ్యాత్మిక ఆచార్యులు వాళ్ళందరూ ప్రభుజీ మనని ఉద్ధరించడానికి వస్తారు. ఎస్ మాతాజీ, హరిబోల్. వాళ్ళు ఏంటంటే ఆధ్యాత్మిక ఆచార్యులు. అలాగే భగవంతుడు ఎప్పుడైతే అవతారం తీసుకుంటూ ఉంటారో ఆయనకి అనుకూలంగా కొన్ని క్యారెక్టర్లు అనేవి తీసుకోవాలన్నమాట. కాబట్టి వాళ్ళు కూడా ఏంటంటే ఆధ్యాత్మిక లోకం నుంచి ఈ యొక్క భౌతిక జగత్తుకు వస్తారు. కానీ వాళ్ళు ఇటువంటి బద్ధ అవస్థలో వాళ్ళు ఉండరనమాట. కానీ ఆ ఇద్దరితో పాటు ఎప్పుడు భౌతిక లోకంలో తిరుగుతూ ఉండేవాళ్ళు ఆ యొక్క క్షరులు అలాగే అక్షరులు, అంటే ఎప్పుడు ఆధ్యాత్మిక జీవితంలో ఆధ్యాత్మిక లోకాల్లో ఉంటూ భగవంతుని యొక్క కొన్ని లీలల్లో భాగంగా వాళ్ళని మంజరీలు అని కూడా అంటూ ఉంటారు. వాళ్ళు ఏంటంటే అప్పుడప్పుడు ఈ భౌతిక జగత్తుకి వచ్చి వెళ్తూ ఉంటారు. కానీ ఈ ఇద్దరితో పాటు ముల్లోకాలలో, అంటే మనకున్న అంటే ఈ యొక్క అధమ లోకాలు, నరకలోకాలు అని చెప్తాము, అలాగే మర్త్యలోకము, అలాగే ఊర్ధ్వలోకాలు, ఈ ముల్లోకాలలో ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశనరహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. అంటే ఈ ఇద్దరే కాకుండా అక్షరులే కాకుండా శ్రేష్ఠుడైన పురుషుడు ఇంకొకడు ఉన్నాడు. అతనే పరమాత్మ, మనందరి హృదయాల్లో ఉండి మనల్ని చూస్తూ ఉండే, పోషిస్తూ ఉండే ఆ యొక్క పరమాత్మ ఎవరున్నారో అతను అనమాట. అతను ఈ ముల్లోకాల్లో కూడా ప్రవేశిస్తూ ఉంటాడు. సాక్షాత్తుగా అతను ఏంటంటే అవ్యయం, అంటే వ్యయం కానివాడు, నశించనివాడు అనమాట, తరిగిపోనివాడు, పతనం చెందనివాడు. ఇటువంటి అవ్యయమైన ప్రభువు ఆ ఉత్తమ పురుషుడు. ఈ ముల్లోకాలని కూడా అతను పోషిస్తూ ఉంటాడు. మనం ఇంతకుముందు చూసాము ఆ 2 రకాల బద్ధ జీవులు, అలాగే విముక్త జీవులు, ఆధ్యాత్మిక జీవులు, ముక్త జీవులు అనమాట, అక్షరులు అక్షరులు. ఈ విశ్వం యొక్క రక్షణ కొరకు, పోషణ కొరకు మళ్ళీ పరమ పురుషుడు అనమాట. ఇట్లా వీళ్ళ గురించి కొంత వివరణ అనేది చూస్తూ వచ్చాము. ఎందుకంటే అతడు అట్టి కార్యము ఏదైతే ఈ ముల్లోకాలలో ఉన్న కార్యాలన్నీ పోషించేది ఎవరు అంటే భగవంతుడే.
సపోజ్ యోగులు ఆరాధించే ఒక నిరాకార రూపం గురించి కూడా అర్థం చేసుకోవచ్చు మనం ఇందాక చెప్పిన దాన్ని బట్టి. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతితః పురుషోత్తమః. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. గోపీనాథ్ ప్రభుజీ, లావణ్య కుమార్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. యస్మాక్షరమతీతోహం అక్షరాదపి ఉత్తమః అతోస్మి లోకే వేదే చ ప్రతితః పురుషోత్తమః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ, హరే కృష్ణ. ఇక్కడ క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడు అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. అందుకే అన్నమాచార్యులు కూడా పాడతారు కదా, పొడగంటిమయ్యా నిన్ను పురుషోత్తమ. భగవంతుడే అందరిలో కూడా ఉత్తముడు అనమాట. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమ. అక్షర పురుషులకి అతీతుడని ఉత్తమమైన వాడిని నేనే. అతోస్మి లోకే వేదేచ ప్రతి పురుషోత్తమ. నేను ఈ జగమునందును మరియు ఆ వేదాలలో కూడా, అందుకే వేదేచ అని చెప్పారు, ఆ వేదాలందు కూడా పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని చెప్తున్నారు. మరి వాళ్ళందరికీ అతీతమైన వాడు కాబట్టే అందరూ కూడా గొప్పవాడిగా పూజిస్తూ ఉంటారు. అలాగే వేదాలలో దేవదేవునిగా పురుషోత్తమునిగా ఆయన్నే కొలుస్తూ ఉంటారు. అందుకే భగవంతుని పురుషోత్తమ అంటారు. ఆ యొక్క క్షీరసాగర మదనం ఏదైతే జరుగుతూ ఉంటుందో అప్పుడు ప్రతి ఒక్క దేవీ దేవత అందరూ కూడా వెళ్ళి, ఓ స్వామి మీరే కాపాడాలి, అందులో నుంచి కొన్ని ప్రాబ్లమ్స్ అనేవి జరుగుతూ ఉన్నాయి, వాటి నుంచి మమ్మల్ని మీరే బయటపడవేయాలి అని అడుగుతూ ఉంటారు. ఆఖరికి బ్రహ్మదేవుడు కూడా శ్రీ మహావిష్ణువు దగ్గరికి వెళ్ళి కొన్నిసార్లు కావలసిన అవసరాల గురించి అడుగుతూ ఉంటారనమాట. అలాగే భూదేవి కూడా బ్రహ్మ దగ్గరికి వచ్చినప్పుడు ఆయన కూడా చెప్తారు, సరే మనం వెళ్ళి ఆ మహావిష్ణువు పాదాల దగ్గర, అంటే ఆ మహావిష్ణువుని మనం వేడుకుందాము, ఆయనే మనకి ఏదో ఒక ప్లాన్ అనేది ఇస్తూ ఉంటారని చెప్తూ ఉంటారనమాట. అందుకే భగవంతుడు అప్పుడు చెప్తారు, ఎప్పుడైతే ఆ యదువంశంలో పూర్తి శక్తులతో నేను అవతరిస్తాను, అప్పుడు మీ యొక్క కష్టాలు, అంటే మీకున్న ప్రాబ్లమ్స్ అన్నీ కూడా తీరిపోతాయి అని కూడా ఆయన చెప్తూ ఉంటారు. ఇదంతా చెప్పిన తర్వాత చివరి 3 శ్లోకాల యొక్క సారాంశాన్ని ప్రత్యేకించి శ్రీకృష్ణుడే దేవాది దేవుడు అని ఇక్కడ చెప్పడం జరిగింది. ఈ విషయం గ్రహించిన వ్యక్తి తన స్థితి గురించి, స్వభావాన్ని గురించి, అంటే వాళ్ళు ఎలా వారి యొక్క స్థితి ఉంటుందో అనేది ఇక్కడ చెప్తున్నారు. యోమామేవమ సమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సోమామేవమసమ్మూఢో జానతి పురుషోత్తమం స సర్వవిద్భజతి మాం సర్వభావేన భారత. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ఇక్కడ ఏంటంటే యోమామేవమ సమ్మూఢో జానాతి పురుషోత్తమం, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము కూడా తెలిసినవాడు. జానాతి అంటే ఏంటంటే తెలుసుకున్నవాడు అనమాట. కాబట్టి ఎవరైతే భగవంతుణ్ణి పురుషోత్తముడిగా తెలుసుకున్నాడో వాడికి సమస్తము కూడా అర్థమైనట్లే. ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు. అదే కరెక్ట్. అంటే ఎప్పుడైతే స సర్వవిత్ భజతి మాం, అతడు అన్ని విధాలుగా కూడా తెలుసుకుని ఉంటాడు. భగవంతుణ్ణి సేవతో సేవిస్తూ, అంటే భక్తితో సేవ చేస్తూ ఉంటాడు అన్ని విధాలా కూడా అని ఇక్కడ చెప్తున్నారనమాట. అంటే మనకి ఈ యొక్క శ్రీమద్ మహాభారతాన్ని ఎవరు, వ్యాసుల వారు రచించారనమాట. దాన్ని చెప్తున్నప్పుడు రాసింది ఎవరు? వినాయకుడు. ద్వైపాయన మహర్షి అయిన వ్యాసుడు దీనిని రచిస్తూ ఉన్నారు, అలాగే వినాయకుడేమో దీన్ని రాస్తూ ఉన్నారు. మరి ఇదే గనక తప్పైతే వినాయకుడు కూడా దాన్ని రాయడానికి అంగీకరించరనమాట. అలాగే శంకరాచార్యుల వారు కూడా, అంటే సాక్షాత్తు శివుని అవతారం అని చెప్తారు. ఆయనే గీతా మహాత్మ్యం అందులో కూడా చెప్తారు, ఒకే ఒక గ్రంథం ఉండాలి, అది భగవద్గీత. ఇందులో ఎవరికైతే సంశయం ఉండదో వాళ్ళే సంపూర్ణంగా సమస్తము తెలిసిన వారు అని చెప్తున్నారనమాట. ఎందుకు అంటే ఉపనిషత్తుల యొక్క సారం ఏమి ఉందో అది భగవద్గీత.
మరి శంకరాచార్యుల వారు కూడా ఏంటి ఉపనిషత్తుల్నే ఎక్కువగా చెప్తూ ఉంటారు. వాటి యొక్క సారం ఎవరు అంటే భగవానుడు. అలాగే ఆయన భజగోవిందం అని కూడా రాశారనమాట. అందులో కూడా భగవంతుణ్ణి, నువ్వు భగవంతుని యొక్క పాదాలని పట్టుకుంటే ఈ యొక్క సంసార సాగరాన్ని ఎలా దాటాలో ఆ మురారే చూసుకుంటారు అని చెప్తారనమాట. ఎవరికైతే కృష్ణుడి గురించి తెలుసో వాళ్ళకి అంతా కూడా తెలిసినట్టే. అందుకే ఇక్కడ చెప్తున్నారు కదా, సమస్తము తెలిసినవాడు. కానీ ఎవరికైతే కృష్ణుడి గురించి తెలియదో వాళ్ళకి ఎంత తెలిసినా కూడా ఏమీ తెలియనట్లే. ఇది మనం అర్థం చేసుకోవాలి. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఓ పాపరహితుడా, వేదశాస్త్రాల్లోని చాలా రహస్యమైన భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడు అవుతాడు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. గుహ్యతమం అంటే ఏంటి? మనం ఇంతకుముందు 9వ అధ్యాయంలో చూసాం కదా, దాన్ని 2 సార్లు కూడా మనం డిస్కస్ చేసుకునే వరకు గుర్తుందా? గుహ్యతమం మాతాజీ అతి రహస్యమైనది, అత్యంత రహస్యమైనది, అత్యంత రహస్యమైనది, అతి రహస్యమైనది, అత్యంత రహస్యమైనది. గుహ్యాత్, గుహ్యతరం, గుహ్యతమం అనమాట. గుహ్యతమం అంటే అత్యంత రహస్యమైనది. అందుకే ఇక్కడ చెప్తున్నారు, మళ్ళీ చెప్తున్నారు భగవంతుడు. కాబట్టి ఇది చాలా రహస్యమైనది. ఇప్పటి వరకు మనం ఏం తెలుసుకున్నాము? గుహ్యాత్ అంటే శరీరం కాదు, నేను ఆత్మని. అలాగే గుహ్యతరం అంటే మనం ఆత్మస్వరూపులము, అలాగే భగవంతుడు పరమాత్మ స్వరూపుడు. అలాగే గుహ్యతమం అంటే మనం ఎల్లప్పుడూ కూడా భగవంతుని పట్ల భక్తి, ప్రేమ అనేది కలిగి ఉండాలి, సేవ అనేది చేస్తూ ఉండాలి. అది తెలుసుకోవడమే గుహ్యతమం అనమాట. అత్యంత గుహ్యమైన రహస్యాన్ని మనం తెలుసుకోవడం. ఇది ఎవరైతే తెలుసుకుంటారో వాళ్ళు వేదాలనే తెలుసుకున్నట్టు వాళ్ళు అవుతారు. వాళ్ళకి అర్థమవుతుంది భగవంతుడే దేవాది దేవుడు, మనం ఈ జన్మ, మృత్యు, జరా, వ్యాధి ఉండే ఈ యొక్క లోకానికి రాకూడదు, మళ్ళీ మళ్ళీ ఈ చక్రంలో తిరగకూడదు. అంటే మనం ఈ కోరికలు అనేవి ఖండించి వేయాలి. ఎలా? అసంగత్వం, వైరాగ్యం అనే ఖడ్గంతో మనం దాన్ని ఖండించి వేయాలి. భక్తి, ప్రేమ అనేవి మాత్రమే మనం పెట్టుకోవాలి. అప్పుడు మనం సూర్య చంద్రుల అవసరం లేనట్టి భగవంతుని యొక్క లోకాన్ని మనం చేరుకోవచ్చు. అలాగే ఎవరు బద్ధ జీవులు మరియు ఎవరు ముక్త జీవులు, ఇలా వీళ్ళకి మళ్ళీ భిన్నంగా ఉన్నది ఎవరు అనేది వాళ్ళ యొక్క ఆ ఇరువురు గురించి, అలాగే ఈ ఇరువురికి అతీతంగా ఉన్న పురుషోత్తముడి గురించి కూడా మనం తెలుసుకున్నాము. కాబట్టి మనం ముఖ్యంగా తెలుసుకున్నది ఏంటంటే ఈ అధ్యాయంలో ఈ ప్రపంచం అనేది ఒక హోటల్ లాంటిది, ఆధ్యాత్మిక ప్రపంచం ఒక ఇల్లు లాంటిది. అంటే మన ఇల్లు ఏంటంటే ఆధ్యాత్మిక ప్రపంచం అనమాట. ఈ భౌతిక ప్రపంచం ఏంటంటే ఒక హోటల్ లాంటిది. మనం ఆధ్యాత్మిక ప్రపంచాన్ని కోరుకోవాలి. అంటే మనం మన యొక్క ధామానికి చేరుకోవడానికి ప్రయత్నం చేయాలి. జ్ఞానం అనే ఖడ్గంతో అజ్ఞానాన్ని మనం నాశనం చేసేయవచ్చు. ఆధ్యాత్మిక ప్రపంచం ఏంటంటే శాశ్వతమైనది, చాలా అందమైనది మరియు అక్కడ కృష్ణుడి మనం చాలా సులభంగా పొందవచ్చు. ఎందుకు అంటే హోటల్లో నిజమైన ప్రేమ అనేది ఉండదు. వాళ్ళు మన దగ్గరికి ధనం కోసం వస్తారు, కారు డోర్ తీస్తారు, పార్కింగ్లో వాళ్ళే పెడతారు, అలాగే డోర్ తీస్తారు, మనల్ని ఆహ్వానిస్తారు, ఇంత చాలా ఆప్యాయంగా ప్రేమగా మాట్లాడినట్లుగా మాట్లాడుతూ ఉంటారు, సెల్యూట్స్ చేస్తారు, నమస్కారాలు చేస్తారు, ఇవన్నీ కూడా చేస్తారు. ప్రేమతో నవ్వుతూ మాట్లాడుతూ ఉంటారు. అంటే ప్రేమ లేకపోయినా నవ్వుతూ మాట్లాడుతూ ఉంటారు. ఎందుకు అంటే మన దగ్గర ఉన్న ధనం కోసం, అంటే లక్ష్మి కోసం వాళ్ళు వాళ్ళ యొక్క డ్యూటీని అట్లా చేస్తూ ఉంటారు అనమాట. కానీ ఇంటి దగ్గర తల్లో తండ్రో వీళ్ళందరినీ వాళ్ళందరూ చూపించేది నిజమైన ప్రేమ. అందులో ఏంటంటే వాళ్ళు ఏమి కోరుకోరు, అంటే ధనాన్ని వాళ్ళు కోరుకోరు. ఎందుకు అంటే మన పట్ల, అంటే మన యొక్క ఆరోగ్యం గురించి కానీ మన యొక్క అవసరాల గురించి కానీ వాళ్ళు ఎక్కువగా ఆలోచిస్తూ ఉంటారు. కాబట్టి అప్పుడప్పుడు అరుస్తూ ఉంటారు, తిడుతూ ఉంటారు, కానీ అది కూడా ప్రేమతోనే. కాబట్టి ఇక్కడ అరుస్తూ ఉన్నారు, తిడుతూ ఉన్నారు అని చెప్పి వీళ్ళు శత్రువులు కాదు. అక్కడ వాళ్ళు చాలా ఆప్యాయంగా నవ్వుతూ మాట్లాడినట్లు కనిపించారు కాబట్టి వాళ్ళు మన పట్ల చూపించేది నిజమైన ప్రేమ కాదు. ఇది మనం తెలుసుకోవాలి. అలాగే మనం ఈ అధ్యాయం మొత్తం మీద చూసింది భౌతిక ప్రపంచం నుంచి మనం విడిపోయాము. మనం భౌతిక ప్రపంచం నుంచి విడివడి ఉండాలి, ఆధ్యాత్మిక ప్రపంచం వైపు వెళ్ళాలి. అలాగే పునర్జన్మ అనేది ఎలా అయితే మనం ఒక దేహం నుంచి ఇంకో దేహంలోకి వెళ్తాము, దీన్ని ఎవరైతే స్పష్టంగా చూడగలుగుతున్నారో
ఎవరు దాన్ని స్పష్టంగా చూడలేకపోతున్నారు, నిజమైన జ్ఞాన చక్షువులు ఎవరికి ఉన్నాయి, ఇదంతా కూడా మనం చూసాము. ఈ భౌతిక ప్రపంచాన్ని విడిచిపెట్టి ఆధ్యాత్మిక ప్రపంచానికి తిరిగి వెళ్ళడమే మన యొక్క లక్ష్యం అవ్వాలి. సమస్త జీవులు కూడా శాశ్వతంగా భగవంతుని యొక్క అంశలు, ఆయన యొక్క అంతర్భాగం అయినప్పటికీ మనం ఏంటంటే సుఖం కోసము ఒక శరీరం నుంచి ఇంకొక శరీరంలోకి మారుతూ ఇక్కడిక్కడే సతమతం అవుతూ ఉంటాము. కాబట్టి అతీంద్రియంగా అంటే ఇంద్రియాలకి అతీతంగా మనం దీన్ని చూడగలగాలి. అంతేగాని భౌతికంగా గుడ్డిగా దాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేసినా కూడా అది అర్థం చేసుకోలేము. కాబట్టి మన సంరక్షుడిగా శ్రీకృష్ణ భగవానుడు ఎప్పుడు కూడా ఉంటాడు. భగవాను యొక్క స్థానాన్ని తెలుసుకోవడం ద్వారా మనం ఆయన పట్ల ఆకర్షితులు అవ్వాలి. ఎట్లా అంటే నా తండ్రి ఎంత గొప్పవాడు, కాబట్టి నా కోసం అంతా కూడా రెడీ చేసి పెడతాడు, నేను నా ఇంటికి తిరిగి వెళ్ళగలిగితే చాలు, కాబట్టి దానికి వెళ్ళాల్సిన మార్గం కూడా ఆల్రెడీ ఉంది, అది తెలుసుకుని ఆ దారిలో కనుక నడవగలిగితే చాలు అనేది మనం అర్థం చేసుకోవాలన్నమాట. అలాగే విశ్వాల పరంగా చూసినా, గ్రహాల పరంగా చూసినా, మన యొక్క శరీర పరంగా చూసినా అన్నిట్లో కూడా మనల్ని కాపాడేవాడు, పోషించేవాడు భగవంతుడే. అలాగే వేదాలను రచించిన వాడు వేదాంతకర్త. ఆ వేదాలు మనం మొత్తం తెలుసుకుంటే ఎవరైతే అవుతారంటే అతను కూడా భగవంతుడే. నిజమైన వేదజ్ఞాని ఎవరంటే భగవంతుడే. అలాగే మనం 3 శ్లోకాల యొక్క సారాంశం అనేది కూడా చూసాము. అలాగే బద్ధజీవులు మనం ఎప్పుడు కూడా తప్పులు చేస్తూ ఉంటాము, అది కూడా చూసాము. భగవంతుని యొక్క సంకల్పంలో మనము సామరస్యంగా ఉండగలిగితే అప్పుడు మనం దోషరహితమైన జీవులుగా మారగలుగుతాం అన్నమాట. కాబట్టి వీటన్నిటికీ అతీతంగా దివ్యమైన పరమ పురుషుడు పరమాత్మ ఉన్నాడు, ఆయనే దీని అంతటినీ కూడా నిర్వర్తిస్తూ ఉంటాడు. కృష్ణుని తెలుసుకోవడం అంటే మనం అన్నిటినీ కూడా తెలుసుకున్నట్లే, సమస్తము కూడా మనకి అర్థమైనట్లే. కాబట్టి కృష్ణుని యొక్క స్థానం తెలిసిన వాడు సర్వం తెలుసుకుంటాడు, మరియు అతడు కృష్ణుని యొక్క సేవలో నిమగ్నం అవ్వగలుగుతాడు. వేద గ్రంథాల్లోని ఈ అత్యంత రహస్యమైన భాగాన్ని తెలుసుకోవడం నిజమైన జ్ఞానిని చేస్తుంది, వాళ్ళని పరిపూర్ణత వైపు నడిపిస్తుంది అనేది కూడా ఈ చాప్టర్ని బట్టి మనం అర్థం చేసుకోవచ్చు. ఓకే, హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंतकोटि वैष्णव वृंद की जय. नामाचार्य श्री हरदास ठाकुर की जय. प्रतिपावन श्री प्रपात की जय. श्रीमद् भगवत गीता भागवत ग्रंथाल की जय. हरे कृष्ण. ఓకే, హరే కృష్ణ. మనము ఈ యొక్క 15వ అధ్యాయం అనేది కంప్లీట్ చేసాము. రేపు మనం 16వ అధ్యాయం దైవ అసుర సంపద్ విభాగ యోగం అంటే దైవీ లక్షణాలు అంటే ఏమిటి, అసుర లక్షణాలు అనేవి ఎలా ఉంటాయి, అలాగే మనలో ఏ లక్షణాలు ఉన్నాయి అనేది మనం ఎలా